హలో, గుడ్ మార్నింగ్. ఈరోజు మనం చేయబోయే అడ్వెంచర్ ఏంటంటే బోట్ తీసుకుని లేక్లోకి వెళ్ళబోతున్నాం. లేక్ ఆర్ అవ్వచ్చు, రివర్ అవ్వచ్చు, బట్ ఇంకా డిసైడ్ అవ్వలేదు లేక్ ఆర్ రివర్ అని. ఎందుకంటే మా ఇంటి దగ్గర ఉండే లేక్లో ఎక్కువ వాటర్ లేదు. సో మోస్ట్లీ యాక్చువల్లీ రివర్లోనే వెళ్తాం. మీకు మా లేక్ కూడా చూపిస్తాను ఎట్లా ఉంటుందో. చూసారా, మామూలుగా అయితే వాటర్ ఇక్కడ దాకా ఉండేది, మనకి ఇదంతా కూడా కవర్ అయిపోయేది. చూసారు కదా మీరు కింద స్లిప్స్ అన్నీ ఎలా ఉన్నాయో. స్లిప్స్ అంటే అక్కడ బోట్లని వాటర్లో పెడతారనమాట. అదంతా కూడా వాటర్ యాక్చువల్లీ. సో ఇప్పుడు అంతా ఎండిపోయి అండ్ లేక్ కూడా అసలు వాటర్ లేదు. మీరు అక్కడ గమనిస్తున్నారా, అక్కడ హెలికాప్టర్ వచ్చి కింద కింద అది తీసుకెళ్తుంది. నేను చెప్పాగా అంతకుముందు కాలిఫోర్నియా ఫైర్స్ ఉన్నాయని. ఆ కాలిఫోర్నియా ఫైర్స్లో వాటర్ కోసం ఈ లేక్కి వచ్చి అలా వాటర్ తీసుకుని వెళ్ళి పక్కన ఫైర్స్లో వేస్తారనమాట. సో అది ఇక్కడ బాగా డ్రాట్ ఉందండి కాలిఫోర్నియాలో. మీరు ఇక్కడ చూడొచ్చు. ఇది మీకు ఒక ఎగ్జాంపుల్ ఎంత దారుణంగా ఎండిపోయిందో లేక్, వాటర్ లేక. అసలు వర్షాలే పడలేదు లాస్ట్ ఇయర్. చూడండి, ఇక్కడ దాకా ఉండేది వాటర్. మీరు అక్కడ కనిపిస్తుంది అన్ని స్లిప్స్ అక్కడ పెట్టేవాళ్ళు బోట్లని, అంటే పైకి. చూడండి ఆ పైన అక్కడ మీరు ఇక్కడ ఈ కొండ చూస్తున్నారు కదా, ఈ కొండ అంతా కూడా ఫుల్గా, ఇప్పుడు ఈ కొండ ఏదైతే ఉందో చిన్న కొండ, అంతవరకు ఉండేది వాటర్ అంత ముందు. బట్ అన్ఫార్చునేట్లీ ఇప్పుడు ఏం లేదు. సో ఇదంతా కూడా ఎక్కువ హెలికాప్టర్లు అవి వస్తున్నాయి, ఎందుకంటే ఈ లేక్లో నుంచి వాటర్ తీసుకెళ్ళి ఆ ఫైర్స్లో వేస్తానికి అనమాట. సరే మనం వెళ్ళిపోదాం. నెక్స్ట్ స్టాప్ మనం గ్యాస్ కొట్టించుకోవాలి బోట్కి, అదే పెట్రోల్ కొట్టించుకోవాలి. పెట్రోల్ కొట్టించుకుని వెళ్ళిపోదాం. సో టిపికల్గా ఎలా ఉంటుందంటే అండి, ఇక్కడ మనం ఆల్రెడీ బోట్ ఒకటి మనకి కొనుక్కుంటాం బోట్. ఆ బోట్ ఏంటంటే ఇలాంటి ఇదేంటంటే ఈ పార్కింగ్ అన్నమాట, బోట్ పార్కింగ్ లాగా ఉంటుంది. సో వీటిని ఇక్కడ పెట్టేసుకుని మంత్లీ ఇంతని ఛార్జ్ చేస్తారన్నమాట ఇక్కడ బోట్లు పెట్టినందుకు. తర్వాత అంటే వింటర్ మొత్తం pretty much అన్ని బోట్లు ఇక్కడే ఉంటాయి. సో వింటర్ అయిపోయిన తర్వాత సమ్మర్లో బోట్ తీయాలంటే ఇలా మనం కార్లో వచ్చి దాన్ని వెనకాల తగిలించుకుని అప్పుడు దీన్ని కార్లో పాటు మనం తీసుకెళ్ళి ఆ లేక్లో కానీ ఇక్కడ మనం లాంచ్ చేయాలన్నమాట. సో అది ప్రొసీజర్. సో నెక్స్ట్ మనం ఇప్పుడు ఆ బోట్ ఎలాగ కార్కి ఎక్కిస్తారో అంతా మనం చూద్దాం. ఇప్పుడు మన గోల్ ఏంటంటే ఆ హిచ్ని తీసుకొచ్చి ఈ బోట్కి డాక్ చేయడం. రండి. జస్ట్ లైక్ దట్. కమ్. స్టాప్. Keep coming. Perfect. Yep, you're on. చూసారా, అది కరెక్ట్గా దాంట్లో. You're on it. Oh yeah. Yeah, right on. Perfect. కదా హుక్ అయింది. I hope right. సో ఇదే మన బోట్ ఇవాళ, దీంట్లోనే మనం వెళ్ళబోతున్నాము లేక్లోకి. లేక్ ఆర్ రివర్ ఇంకా తెలియదు, అది చూద్దాం. బట్ మీకు సర్ప్రైజింగ్ థింగ్ ఏంటంటే దీంట్లో 1 bedroom అపార్ట్మెంటే ఉంటుంది యాక్చువల్లీ. మీకు బయట నుంచి అంత ఎక్కువ కనిపించకపోవచ్చు, బట్ సో లోపలికి వెళ్ళిన తర్వాత మొత్తం చూపిస్తాను మీకు. ఓకే, లెట్స్ రాక్. ఇక్కడ మీరు చూడొచ్చు, ఇది మొత్తం సెటప్. అక్కడ కార్కి దీన్ని ఇలా ఎస్యూవీకి ఇలా కట్టేసి ఇప్పుడు దీన్ని మనం రోడ్డు మీదకి వెళ్తాం అనమాట. లేక్ దగ్గర తీసుకెళ్ళి లేక్లోకి లాంచ్ చేస్తాం. సో అది పరిస్థితి. సో ఇక్కడ మీరు చూడొచ్చు అన్ని బోట్లన్నీ ఇక్కడ వరుసగా పెట్టుంటాయి అన్నమాట. అండ్ ఇప్పుడు మనకి యాక్చువల్గా వాటర్లో కూడా ఒక పార్కింగ్ స్పాట్ ఉంటుంది, వాటిని స్లిప్స్ అంటారు. ఆ స్లిప్స్లో ఏంటంటే ఇప్పుడు ప్రతిరోజు వాళ్ళు బోట్ మళ్ళీ అక్కడ నుంచి తీసుకుని వచ్చి ఇక్కడ పెడతామంటే కష్టం. ఇది చూసారు కదా ప్రాసెస్ ఎంత ఏం పడుతుందో. సో అందుకని ఏంటంటే స్లిప్స్ అని అక్కడ మనం రెంట్ చేసుకోవచ్చు అనమాట, వాటర్లోనే ఉంటుంది. సో మనం ఎప్పుడైతే మన ఈవినింగ్ అయిపోతుందో మన షికారు అయిపోయిన తర్వాత మళ్ళీ ఆ వాటర్లోనే పెట్టేసుకుని నెక్స్ట్ వచ్చి మళ్ళీ తీసుకోవచ్చు అనమాట. సో స్లిప్ ఏంటంటే రోజుకి కొంచెం ఎక్కువ కాస్ట్ ఉంటుంది.
బట్ ఇదేంటంటే ఇది లాంగ్ టర్మ్ పార్కింగ్ లాగా. చూడండి మీరు ఇప్పుడు దాన్ని మన కార్కి తగిలించి దీన్ని ఎలా తీస్తున్నారు బయటికి. మీకు బోట్ టూర్ అంతా లోపలికి వెళ్తా వస్తాను మీకు. సరే అలా కట్టేశారు. సో మొత్తం ట్యాంక్ ఫుల్ చేయలేదు, ఎందుకంటే ఇప్పుడు ఆల్మోస్ట్ అక్టోబర్ వచ్చేసింది మనకి. అసలు సెప్టెంబర్ మధ్యలో ఉన్నాం మనం. సో చలికాలం అట్లాగా స్టార్ట్ అవుతుంది. సో ఎక్కువ ఒకవేళ మనం తర్వాత వాడకపోతే అది ఎక్కువ అందులో పెట్రోల్ పెట్టుకోవడం వేస్ట్ కదా. అది ఎందుకంటే నెక్స్ట్ 6 months దాకా మళ్ళీ మనం. సో అందుకని చెప్పేసి తను సగమే కొట్టించారనమాట. కావాలంటే నెక్స్ట్ టైం తీస్తే కనుక మళ్ళీ కొట్టించుకోవచ్చు. సో ఇప్పుడు అందుకనే పెద్ద ఛాలెంజ్ ఏంటంటే ఇంత పెద్ద బోట్ని, అంటే బోట్ కాదు ట్రైలర్ బోట్ని కారులో నుంచి ఈ చిన్న స్పేస్లోకి తిప్పడం. సో అది పెద్ద ఛాలెంజ్ మనకి ఇప్పుడు. సో చూద్దాం ఎలాగా తిప్పుతారో. దీనికి అంతానే కొంచెం స్కిల్ కావాలి తీయాలంటే. చూసారా మనకి ఆ పెద్ద బోట్ అంతా రావాలి కదా లోపల నుంచి. సో చూద్దాం. ఆయన ఎక్స్పర్టే, మంచి డ్రైవరే. ఓకే, సూపర్. సో పెట్రోల్ కొట్టేసాము. నెక్స్ట్ స్టాప్ వచ్చేసి ఇంక డైరెక్ట్గా లేక్లోకే. ఇక్కడ నుంచి ఎంత 5-10 miles ఉంటుంది. ఇక్కడ నుంచి అక్కడికి వెళ్ళిన తర్వాత మనం దీన్ని బోట్ని ఎలా లాంచ్ చేస్తాము అనేది చూద్దాం అక్కడికి వెళ్ళిన తర్వాత. ఓకే, సో ఇక్కడికి వచ్చామండి లేక్ దగ్గరికి. ఇక్కడ వీళ్ళు ఏమంటున్నారంటే అంత ఎక్కువ డీప్ లేదు వాటర్, సో మీ బోటు అడుగు తగలొచ్చు కింద, రిస్క్ అని చెప్పి అంటున్నారు. సో మేము అది అబ్జర్వ్ చేస్తున్నాం ఏంటి పరిస్థితిని. Yeah, I don't want to put, if my tires go a little bit beyond that, the rocks, I'll get stuck here. And you cannot take the boat out here. It's too. Probably I need. చూడండి ప్యాడల్ బోటు అలా తొక్కుంటా మెల్లిగా ఆరాముగా వెళ్తూ ఉంటారు అనమాట. సో మనకి ఇప్పుడు ప్రాబ్లం ఏంటంటే అస్సలు చూడండి, అదే ఇక్కడ మ్యాక్సిమం ఉంటే 3 feet ఉంటుంది, బట్ మన బోటుకి కావాల్సింది 5 feet. అంటే ఇక్కడైతే అడుగు ఏం తగలదు, ఇక్కడ ఇట్ షుడ్ బి ఫైన్. బట్ అది మనం అక్కడి నుంచి లాంచ్ చేయాలి కాబట్టి మనకు కొంచెం రిస్క్ అనమాట. ఏం లేదు, కింద మోటార్ రాళ్ళలో ఇరుక్కుపోయి బోటు ఇరుక్కుపోవచ్చు. సో అందుకని ప్రస్తుతానికైతే ఇంకా మేము ఇక్కడ బోట్ లాంచ్ చేయకూడదని అనుకుంటున్నాం. సో నెక్స్ట్ ప్లాన్స్ ఏంటో తెలీదు, మీకు తెలియగానే అప్డేట్ చేస్తాను. It is quite deep. You need what, 4 feet? You need at least 4-5 feet. చూడండి ఎంత డీప్ ఉందో. I am super nervous about hitting. Yeah, that one. Yeah. సో ఇది బాటమ్ లైన్ 5 feet అక్కడికి. ఇక్కడికి వస్తుందండి వాటర్ లైన్, ఆల్మోస్ట్ ఇక్కడికి వస్తుంది, దీని పైకి వస్తుంది, ఇక్కడికి వస్తుంది వాటర్. సో రిస్క్ వెళ్ళండి, చూస్తే తెలిసిపోతుంది క్లియర్గా. అక్కడ రాళ్ళు గిళ్ళు అవి ఉన్నాయి. ఇంకొక లొకేషన్కి వచ్చాము బోట్ లాంచ్ చేద్దామని. అసలు వీళ్ళు చూస్తానికి కొంచెం లేక్ పెద్దగానే ఉంది కానీ బట్ టూ మచ్ హాలోగా ఉంది. చూడవచ్చు మీరు ఎంత కిందకు ఉందో. ఇందాకది కొంచెం బెటర్ దీనికి అని చెప్పాలంటే. చూడండి ఎంత కిందకు ఉందో, అసలు ఇంపాసిబుల్. That place should have had this much. If that place had this much, it would have. Dialogue. సో లేక్ అయితే మనకి వర్కౌట్ అవ్వలేదు ఇవాళ, ఎందుకంటే వాటర్ ఎక్కడ లేదు, చాలా షాలోగా ఉంది. షాలో అంటే అదే వాటర్ బాగా తక్కువ ఉందన్నమాట. బోట్ లాంచ్ చేస్తే కింద మోటార్కి తగలడానికి ఛాన్స్ ఉంది.
సో ఇంకా బాయ్స్ అందరం కారు లాక్ చేసి మళ్ళీ బ్యాక్ ఇంటికి వెళ్ళి ఆ బోట్ ఎక్కడ తీసాం అక్కడ పెట్టేసేసి అక్కడ నుంచి వైనరీకి వెళ్దామని ప్లాన్. సో వైనరీ ఎక్స్పీరియన్స్ ఎలా ఉందో చూద్దాం మనం యాక్చువల్లీ. ఓకే, వైనరీ అంటే హ్యాపీనే కదా మీరు, ఎస్పెషలీ బాయ్స్. సో ఎలాగైతే తీసామో మళ్ళీ అలాగే పెట్టేస్తున్నాం బ్యాక్ జాగ్రత్తగా. సో ఈ తీయటం పెడతామే చాలా కష్టమైన పని ఈ బోట్ విషయంలో. చూడండి, మనకు ఉండే తక్కువ స్పేస్లో చాలా జాగ్రత్తగా పెట్టాలి. కొంచెం అటు ఇటు అయినా సరే తేడా పలికి వస్తుంది. అటుపక్క ఓకేనా? ఇక్కడ చూడండి, మొత్తం అందరూ పిక్నిక్ చేసుకుంటున్నారు కారుల్లో. ఇక్కడికి వచ్చి ఇక్కడ కూర్చొని చక్కగా ఫ్యామిలీతో టైం స్పెండ్ చేసి పిక్నిక్ చేసుకుంటున్నారు. ఒకప్పుడు ఇదంతా కూడా వాటర్ కిందే ఉందన్నమాట. సో పాపం ఇక్కడ ఎవరైతే రైతులు ఉంటారో రైతులకి చాలా ఇబ్బంది అండి. చాలా సంవత్సరం క్రాప్సే పండలేదు వాళ్ళకి ఈ వర్షాలు పడకుండా వాటర్ లేకపోవడం వల్ల. బట్ హోప్ఫుల్లీ నెక్స్ట్ ఇయర్ అయినా కొంచెం వర్షాలు పడి బాగుంటుంది అనుకుంటాం. సో అది. సో కరువు అనేది మొత్తం అన్ని చోట్ల ఉంటుంది, మన దగ్గరే కాదు. ఇక్కడ వర్షాలు పడకుండా చూడండి లేక్ ఎంత ఎండిపోయిందో. మీకు జస్ట్ శాంపుల్ కోసం చూపిస్తున్నాను. ఇదంతా కూడా బోట్ ర్యాంప్ అనమాట. అంటే బోట్ని ఇక్కడ తీసుకొచ్చి లాంచ్ చేస్తారు. యాక్చువల్గా మంచిగా అంటే ఇట్లాగా వర్షాలు పడకుండా నార్మల్గా ఉన్నప్పుడు చూస్తున్నారు కదా, ఈ రోడ్డు ఎక్కడ ఎండ్ అవుతుందో అక్కడ దాకా వాటర్ ఉండేదన్నమాట. బట్ ఈ వర్షాలు పడక లాస్ట్ ఇయర్ అంతా కూడా డ్రాట్ వచ్చేసింది. డ్రాట్ వల్ల మొత్తం వాటర్ అంతా ఎండిపోయింది. సో యూజువల్లీ మాకు అసలు ప్రాబ్లం ఏముంటుంది, లేక్ చాలా బాగుంటుంది. లేక్లో చిన్న చిన్న ఐలాండ్స్ కూడా ఉన్నాయన్నమాట. మేము ఎప్పుడు ఈ లేక్లోకి వెళ్ళి చక్కగా బోటింగ్ చేసుకుని పొద్దున్న సాయంత్రం వచ్చేవాళ్ళం. బట్ అన్ఫార్చునేట్లీ చూశారు కదా, మీకు క్లియర్గా ఒక ఐడియా వచ్చి ఉంటుంది. ఇప్పుడు ఆల్మోస్ట్ 60 feet కిందకున్నాం. అంటే వాటర్ 60 feet తక్కువ ఉందన్నమాట ఇప్పుడు యాక్చువల్లీ. సో అంత దారుణంగా ఉంది పరిస్థితి కాలిఫోర్నియాలో అయితే. బట్ అంటే లక్కీగా ఏంటంటే వీళ్ళు మనకి తాగడానికి వాటర్ అయితే ప్రాబ్లం లేదు కానీ బట్ స్టిల్ జస్ట్ మీకు ఎగ్జాంపుల్ కోసం చూపిస్తున్నాను. ఇది చాలా పెద్ద లేక్. మీరు అక్కడ చూస్తే ఆ చివర అది డ్యామ్ అన్నమాట. సో అమడోర్ కౌంటీకి బయలుదేరామండి. అది కూడా నాపా వ్యాలీ లాగా ఇంకొక వైన్ కంట్రీ అన్నమాట. సో మీరు చూడొచ్చు చుట్టుపక్కలంతా కూడా గడ్డి కానీ చెట్లు కానీ మొత్తం ఎండిపోయి వాటర్ లేక అలా బ్రౌన్గా అయిపోయినాయి. సో మనకి ఎలా ఉంటుందంటే ఒక్కొక్కసారి ఈ చిన్న నిప్పురవ్వ కానీ ఇలా తగ్గిప్పులు వేసినా సరే ఇట్లా ఇవి మంటలు వ్యాపించి చుట్టుపక్కల అడవులు కూడా ఉంటాయి, మొత్తం తగిలిపడిపోతాయి అన్నమాట. వేల ఎకరాలు కాదు, కొన్ని లక్షల ఎకరాలు అలా మంటలు తగిలిపడిపోతూ ఉంటాయి. మాకు యాక్చువల్గా 2 months నుంచి కూడా మేఘాలన్నీ ఆకాశం అంతా కూడా ఈ ఫైర్స్ తోటి కమ్ముకుపోయింది అనమాట. సో ఈ కాలిఫోర్నియా ఫైర్స్ని ఇక్కడ నేషనల్ డిజాస్టర్ కింద ట్రీట్ చేస్తారండి. సో మొత్తానికైతే వైనరీకి వచ్చాము. అమడోర్ కౌంటీ, నాపా వ్యాలీ లాగా ఇది కూడా ఇంకో కౌంటీ అనమాట. సో ఇక్కడంతా కూడా ఆల్మోస్ట్ దగ్గర ఒక 40 to 50 వైనరీస్ ఉన్నాయి. సో వెళ్ళి వైన్ టేస్ట్ చేసి అక్కడి నుంచి ఫుడ్ కూడా తినేసి ఎంజాయ్ చేద్దాం. ఓకే, సో ఇక్కడ చూడండి వ్యూ. ఇక్కడ కూర్చొని అలాగా వైన్ సిప్ చేస్తా మంచి ఫుడ్ తింటా ఉండి ఎంత బాగుంటుందో. అంతా వ్యాలీ. సూపర్ లొకేషన్, చాలా బాగుంది. మనం కూర్చునే ప్లేస్, మనం వైన్ బాటిల్ తెచ్చుకొని ఎందుకంటే అక్కడ కూర్చోబెట్టినాం. సూపర్. సో ఇప్పుడు మన బ్రిజేష్ మన కోసం అని చెప్పేసి బరిటో తీస్తున్నారు, మెక్సికన్ ఫుడ్ అన్నమాట అది. సో ఓపెన్ చేద్దాం. చిల్లీస్ చెప్పండి బ్రిజేష్. సో ఇది అమడోర్ కౌంటీ నాపా వ్యాలీకి డిఫరెన్స్ ఏంటి, ఎందుకు ఇది?
So basically what this region is called Amador AV అంటారండి. AV ఏంటంటే American Viticulture area. So అలా every area has different AVAs. వింటికల్చర్ అంటే వైన్ పెంచే growing area అన్నమాట. So basically you will have like a group of almost like wine growing in that area. So a lot of people will sell wine here అన్నమాట. అలా ఇక్కడ కాలిఫోర్నియాలో యూ విల్ హ్యావ్ అ లాట్ ఆఫ్ ఏవిఎస్. మన నాపా వ్యాలీ, సొనోమా, లోడై దగ్గర మన పాసో రోబ్లెస్ ఏరియా, ఇంకోటేమో మెండోచినో కౌంటీ ఏరియా, అక్కడ అలా డిఫరెంట్ ఏవిఎస్ ఉంటాయి. మన కంట్రీలో కూడా చాలా ఏవిఎస్ ఉంటాయి. ఇప్పుడు మీరు ఫ్రాన్స్లో ఎన్ని ఉంటారు, బోర్దో, బర్గండి, రోన్ వ్యాలీ అన్ని డిఫరెంట్ ఏవిఎస్ అన్నమాట. ఇటలీలో కూడా బాగా ఏవిఎస్ ఉంటాయి. ఇప్పుడు ఇక్కడ వచ్చి అమెడోర్ వ్యాలీలో ఎందుకు why is this special అంటే it has the most Mediterranean style climate. Okay. And so they found where the days are very hot and the nights are cool. Okay. And very similar to Mediterranean, Italian wines grow in that area. So Italian varietals grow in this area. Okay. So మీరు ఇప్పుడు బార్బెరా వైన్ అనుకోండి, ప్రిమిటివో అని అంటారు దాన్ని. దిస్ ఇస్ అ కజిన్ ఆఫ్ ప్రిమిటివో, ఇస్ కాల్డ్ జిన్ఫెండల్. So it's the same grape, but back in the time they had a small, we call it like genetic change దానికి, it becomes a zinfandel grape. Ala zinfandel, syrah, a lot of those kind of grapes grow over here. But the best part about all right, so why is this wine good antaru? Because it's got more sun and more temperature is high. So ila temperature high unnappudu you will have a lot more evantarandi fruit forward antar then. Okay. So it feels a little more fruity. The wines are more fruity than in Napa, where it's more milder climates, more cooler climates. అంటే తీగా ఉంటాయి బేసికల్లీ. అయితే ఫ్రూట్ ఫార్వర్డ్ అని కొంచెం తీగా ఉంటాయి. ఓకే. ఇంకో డిఫరెన్స్ ఏంటంటే ఇక్కడ సాయిల్ డిఫరెన్స్, మోర్ డ్రై సాయిల్ దాన్ క్లే సాయిల్. సో సాయిల్, వెదర్, the kind of wind that flows here and the temperatures in the year, how does the sun set, where does it grow, అవన్నీ బట్టి each of these wine will taste very differently. మళ్ళీ మీరు ఎవ్రీ ఇయర్కి మారుతుంది. ఏంటంటే ఇఫ్ హ్యావ్ అ వెరీ హాట్ సమ్మర్ ఇయర్ అనుకోండి, సో ఈ ఇయర్ యూ విల్ హ్యావ్ అ మచ్ డిఫరెంట్ టేస్టింగ్ వైన్ దెన్ ద ప్రీవియస్ ఇయర్. మనకి మైల్డ్ వింటర్ వచ్చింది అనుకోండి, దానివల్ల వైన్ కూడా మారిపోతుంది. సో అలా వైన్ ఎవ్రీ, మీరు ఒక విస్కీ అలా ఒక బ్లెండ్ చేసి ఒక స్టైల్లో ఉంటుంది, ఇది వైన్ మాత్రం చెప్తాను నేను. వన్స్ అపాన్ ఎ టైమ్ 2015లో వైన్ will look so different and from another wine. ఇప్పుడు బ్యారెల్ లో పెడతారు కదా, బ్యారెల్ లో పెట్టినప్పుడు ఆ వుడ్ యొక్క ఫ్లేవర్ కూడా తీసుకుంటుందా వైన్? Absolutely. And so I think what that is how long it's in the barrel will also change, and it will also impart color to the wine. And it makes the wine more also mellow. మీరు డిఫరెంట్ ఏ టైప్ బ్యారెల్ వాడతారు కూడా చాలా ఇంపార్టెంట్. ఇప్పుడు మీరు విస్కీలో కూడా ఎన్ని ఉంటారు, ఇఫ్ యూ హ్యావ్ ఆల్మోస్ట్ అమెరికన్ ఓక్, షెరీ ఓక్, సో మోస్ట్ ఆఫ్ దీస్ ఆర్ ఆల్ అమెరికన్ ఓక్ బేస్డ్ బ్యారెల్స్. బట్ యా వెరీ గుడ్. నైస్. ఇంకొక ఫైనల్ క్వశ్చన్ అండి. బేసికలీ టిపికల్గా ఇప్పుడు గ్రేప్ జ్యూస్కి వైన్కి డిఫరెన్స్ ఏంటి? జస్ట్ ఆ ఫర్మెంటేషన్ అనే డిఫరెన్స్, లేకపోతే ఇంకా ఏమన్నా డిఫరెన్స్ ఉంటుందా? I think foundationally that is it, and so it is essentially the same grapes. These grapes are different from typical grapes that you used to eat. You can't eat these grapes, and so these grapes are meant only for bottling the wine. But you're right, you actually ferment this for a period of time. How you do it also and very different for each type of style of grapes. Kunni desert wines antarandi. Desert wines em chestarante, they leave it for little longer on the grape, on the wine lo cut cheyakunda inkoncham long ga pettaranokondi, it gets more sugar in that grape. So you will get pandipotam. So you will get more raisin type, and mano we have raisins man Telugulo you call them kismis. So almost you're getting it to the point where it's got more sugar in there, and then you actually can make wine out of that. So you'll make desert wines, table wines. Yeah, but it's interesting. It's a పెద్ద సైన్స్ కదా యాక్చువల్లీ. I mean it's a science by itself. Absolutely. They are master sommelier certifications. There are people who actually go behind the wine, and the main thing is how you grow the wine and also how you make the wine. ఇప్పుడు మీకు ఒక టఫ్ క్వశ్చన్ అడుగుతాను. మీకు అన్నిటికన్నా మీరు అన్ని వైన్స్ టేస్ట్ చేసి ఉంటారు కదా, సో మీకు ఫేవరెట్ వైన్ అంటే ఓన్లీ ఒక వైన్ చెప్పాలి ఫేవరెట్ వైన్, అదొకటి. ఇంకొకటి ఏంటంటే ఇప్పుడు జనరల్గా బెస్ట్ అఫోర్డబుల్ అంటే ఎవరన్నా ఇప్పుడు నాకు I don't want to go for like over $100, right? I just want to go
a wine which is like $20, but I need to get the flavors and the best wine in that. So Okay. these two questions. First one is, what is your favorite wine? Which one would you like to have? So I like a wine called Amarone. Amarone is a wine from Italy. It is just like other wines. It's a very difficult wine to make. But the reason why it is the best wine is the farmer, and the way you grow it, you have to put your heart into it. 36 months that wine stays in the barrel. Then tarvata they basically dry the grape also. And the grape is called a process, and I'll tell you the process later, but it's a process where they actually dry the grape, just like whiskey. You put the barley on the floor and you smoke it. There's a similar process in this grape. So that wine is among the best wines. It's one of the top 4 grapes of Italy. I think me intlo sir taste chesartunu. Right. So I'll say Amarone is the best grape. That probably would the best wine I always will go to for. But a wine, I will say it's a good price point you can have is something like 3 Roses. It's a nice wine, Cabernet based wine, but a blend so that is something that is. So adi mana total wine gaani lathe Costco gaani. I think you will find it in Costco and most of the times. Yeah. So 3 Roses Cabernet Sauvignon, right? That's correct. Okay, Yeah. Okay. Thank you, Brijesh. Sure. Thanks for your Yep. valuable information for my friends and my subscribers. Absolutely. Appreciate Yeah. that. Sure. లంచ్ అయిపోయింది. అక్కడి నుంచి నెక్స్ట్ వైనరీకి బయలుదేరాం. దాని పేరు ఐరన్ హబ్. మీరు చూస్తున్నారు కదా, చాలా కాంటెంపరీగా, చాలా పాష్గా ఉంది ఈ వైనరీ మాత్రం. సో మన బ్రిజేష్కి ఇక్కడ ఒక 4-5 వైనరీస్లో మెంబర్షిప్ ఉందన్నమాట. ఆ మెంబర్షిప్ బెనిఫిట్స్ ఎలా ఉంటాయో మనం తర్వాత ముందు చూద్దాము. బట్ ఇప్పుడైతే ప్రస్తుతానికి ఐరన్ హబ్ వైనరీలోకి వెళ్ళిపోదాం. The oldest grape ever అండి. ఇప్పుడు మీకు రోమన్స్ ఉండేవారు కదండి, జూలియస్ సీజర్ టైము. అవునవును. వాళ్ళు they used to drink the Aglanico grape. Wow. So imagine again another grape that comes and grows in Amador because of the Mediterranean region. So you are going to taste one of the oldest wines that was enjoyed by Romans, like Julius Caesar and others used to drink this wine only. Oh, super. So yes. So let's go check it out. Beautiful grapes over there. All they are growing. So the way you would taste it is basically you want to swirl the glass so that it fills the envelope of the glass, and when it takes the aromas out of the glass as you swirl it around, and all you need to do is take a depth of all the flavors that you'd see out of it. And then also what you will see is there will be a pour that will come down. It will also tell you the content of the alcohol. If it is a higher content, like 12 to 14%, you won't see so much of weightage of the wine dripping down. This is higher alcohol content, definitely 14% and plus. Okay. So that means it has got a lot more alcohol content. And then you'll also see the color, which is another important point. It has a very nice looking color there, which is one of the most important significant things about wine. It's a beautiful color that you will see by how good the wine is also made. How does it taste? What do you think? Fabulous. It's one of the best. So Barbera. the one which we are tasting, which is the one which you are This one's a Barbera. Oh, Barbera. It's a Okay. 2018 Barbera. Oh, okay. Amazing taste. It lingers. Yeah, it's very nice. Amazing. It's really good. I like it. But still, I like the cap. Yes, you're a cab person. Yeah. I like Italian wine, so everyone has their own. Oh, style. Barbera. Okay, gotcha. Yes, excellent. Have you turned your vineyard for you?
సో ఒకసారి మనం వైనరీలోకి వెళ్ళి చూద్దాము ఎలాగుంటాయి వైన్స్, ఎట్లాగా వీళ్ళు పెంచుతారు అనేది చూద్దాం ఒకసారి. సో మీకు ఇక్కడ చూడొచ్చు వైనరీస్ లోపల ఎలా ఉంటుందో. నేను మీకు జస్ట్ ఒక శాంపిల్ లాగా చూపిస్తున్నాను. ఇవన్నీ కూడా గ్రేప్స్ ఎండిపోయినాయి. సో ఇందాక అదే చెప్తున్నారనమాట, లక్కీగా మాకు ఇక్కడ ఫైర్స్ పెద్ద ఎఫెక్ట్ అవ్వలేదు ఇక్కడ. సో అందుకని మేము మా ఏం కాలలేదు ఈ వైనరీస్ అన్నీ కూడా. సో వాళ్ళు చాలా హ్యాపీగా ఉన్నారు వాళ్ళు ఎఫెక్ట్ అయినా అవ్వనందుకు. ఒకవేళ ఎఫెక్ట్ అయి ఉంటే మాత్రం వాళ్ళకి పాపం చాలా లాస్ ఉండేది. ఇదంతా కూడా సంవత్సరం పాటు కష్టపడి పెంచిన యూనో మొక్కలు అనమాట ఇవన్నీ. మీరు చూడవచ్చు ఆ ఈల్డ్స్ అన్నీ కూడా. ఆల్మోస్ట్ ఇంకా 1-2 వీక్స్లో వీటిని అన్ని కోసేసేసి ఇంకా వైన్ మేకింగ్ ప్రాసెస్ చేస్తారు వీటి మీద. మీరు చూడవచ్చు ఇక్కడ అంతా కూడా ఇది చాలా అంటే ఈ వాటర్ అంతా కూడా ఈ డ్రిప్పింగ్ సిస్టమ్ ద్వారా వస్తుంది. ఇది చూస్తున్నారు కదా కింద ట్యూబ్ లాగా. సో అక్కడి నుంచి వీటికి వెళ్తామండి వాటర్. సో ఇవన్నీ కూడా ఇంకా పెట్టి మచ్చి ఇంకా ఎండిపోతున్నాయి బేసికలీ. క్రిస్మస్ అవుద్దంట ఇది ఇట్లాగా చూశారు కదా ఇక్కడ. వైన్ అయితే మాత్రం చాలా తీయగా ఉంది. గ్రేప్స్ వైన్ కాదు గ్రేప్స్. సో ఎప్పుడో మేబీ 10 ఏళ్ళకు 15 ఏళ్ళకు ఎప్పుడైనా కొంచెం బాగా డబ్బులు సంపాదిస్తే ఇలా వైనరీ తీసుకుని అలా మన బెడ్రూమ్లో నుంచో లేకపోతే బాల్కనీలో నుంచో అలా వైనరీని చూస్తా ఉండాలని చెప్పి ఒక కోరిక ఇప్పుడే మొదలైంది నాకు. చాలా ప్రశాంతంగా చాలా కూల్గా ఆరాంగా ఉంది. అసలు వెదర్ కూడా చాలా బాగుంది ఇవాళ. అది చూస్తే మీరు అక్కడ ముందు పైన అక్కడ ఒక వెరైటీగా ఒక క్లౌడ్ మాత్రమే ఉంది. మరి అది మేబీ అది ఏరోప్లేన్ నుంచి వచ్చింది అనుకుంటా. స్కై మాత్రం చాలా చాలా బాగుంది, ఎక్కడ స్మోక్ లేకుండా. అంటే ఈ రోజుల్లో స్మోక్ లేకపోవడం అనేది పెద్ద విశేషం అయిపోయింది మా కాలిఫోర్నియాలో. సో బ్రిజేష్, మీరు పెద్ద వైన్ కేసు తీసుకెళ్తున్నారు కదా, ఏంటి అంటే మీరు మెంబర్ కదా ఇందులో. సో మీకు అంటే వైన్ మీకేంటి ఫ్రీగా ఇస్తారా, ఎలాగా మెంబర్షిప్ తీసుకుంటే ఏంటి అడ్వాంటేజెస్? So the advantage with having a wine membership is you basically like to go to a specific vineyard. Once you know that it is something that you visit more often, you get an opportunity to taste some very reserved special wines which they don't usually sell retail baita they ammarand ayi. So ayemo meeku special ga they will get a chance to sample them only as members anamata. So adi we get a chance, so we take an opportunity to come in once every quarter, and what they do almost like 2 to 3 months they will give us sample of their new releases anamata. Ante for example spring lo they may release certain wines and mana white wines and desert wines and lapathe red wine, and they'll every quarter they'll release a few and your opportunity come and pick them up. E wine membership how it runs is basically you pay on that quarterly basis. ఇక్కడితో వైనరీ టూర్ అయిపోయిందండి. సో అక్కడి నుంచి మేము స్ట్రైట్గా మా ఫాల్సమ్ లేక్ వచ్చి ఆ ఒడ్డున అలా కూర్చుని ఆ మంచి సన్సెట్ని బాగా ఎంజాయ్ చేసాం. సో ఇక్కడి నుంచి కథ కంచికి మనం ఇంటికి. సో అలా బోట్ దగ్గర స్టార్ట్ అయిన మన స్టోరీ ఇవాళ ఈ లేక్ ఒడ్డున ఎండ్ అయిందనమాట. సో హోప్ఫుల్లీ మీకు ఈ వ్లాగ్ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. దట్ విల్ బి వెరీ హెల్ప్ఫుల్. థ్యాంక్ యూ. Have a great day. Me Brunda Vihari.